Lewa India hiya nama sabirin hindi lai ma mit local forum te chunga kathin lung tak sa din loom thu kaso ya. Achan zu kaini hi party dang ang lao takin party kan ni ve lao vangin campaign te kan ti ve doon lava eng ma he kan in candidate na chung zang a hiyan sum le pai ni se chen khat ma kan seng ve thiang lava pathian min kau na zo na kan ron kal ani vangin I kai mani a thaina le kan thiam na fin na tel mi alawa pathian rin chana kan ron kala wangin hetianga hun rem chang tak mai ma mi bial mi puite na I kan thu soi lo in lo shat ve theina tura hun rem chang tak min bua sai hi I thinlung le ti tak se tin hilai ma mi local forum te chunga hian lom thu ka soya tin kai ni hi lalpa but lalpa cha lo in tel khom ti a kan ron in din hi kaima po hian atira ka lo shemi alawa atir te changin kan soi chawanga mi te chan tuna ka ma ron thu soi te po khanin I party chung chang te ram ro rel na te thil chatak tak an ron soya khatiang kha kai chuan ka soi thiam ve don lawa ka ron din chan chu pathian le ram sarkar kaima ni a thuam hi ka ron soi dona chu chu nangni pon ri ru le ti tak se tin chong chai na nen min lo ngai thak sakula e hemi tuna lalpa chhalo intel khom ti a puzai chhona tena an ron ti na hemi an mani ticket mang hian kai hi ka ron ding ve a kan symbol kha zung bun ani a chuti chuan kai ma bi ka hian in I sang ni le som panga kuma chang khan israel fatak ni na pathian sha tir na ka donga chu da chuan a fia na tura da na fa pa te min pe a ka chan chin chu kai ma in puan chua ka du em wang le pathian le ram chan chin tha hi thlang au pui a hun to em wangin zak chung chung le eng ma thiam na theina nei lo chungin youtube channel te ka siama chu ta chuan ding pui nam te ka tia I tam tak mai pathian in a min lo pol na te I mi tam takina pathian thu an sia dik lawa wanga chung ko chen dar te le nu pa in chang chen te le thil dang tam tak buai na le har sat na om teng te po kha a chan tam tak pathian chang in hu ka ne ya chumi ni wang chuan in a soi tur tam tak ka nei china ama ro chu khatianga israel fatak kan ni kan sia khan zoram veina kha anasa ve a kei ma ni a zoram chia tur te kha ka donga ti chuan shom ka ti a chu ti po ka ei theilawa mutte po mu theilawin zoram kha ka vaya shom ka ti em em maya lalpa engkin nge the zoram chito tak mai chu pianga I shem na tong bua zo fa te na tam takina thisen luanga kan thi mai tur su engkin nge moni ang le enge mo kai hian ka ti thai ve le lalram siam chatur le he zoram siam chatur hian lalpa ti thai ka nei chuan min sha ti ro eng ma ti she ka nei lo kamwal phau na tur po ni se la kan ming sha na tur po ni se la lalpa itan ka ding ama ni ka ti china ni ama ro chu chu ta chuan ke ma pathian thulo khan hi ama khop maya ram siam chatna lang lam reng reng le I mi pui ma ka ti tur soi ngai lawa ram siam chatur chuan chung kwa apoi mo ma sa chung ko siam chatur chuan nu pa in mangai na le fanau chung chang hi ka dong china chung te po chu tam takin lal pan min shil fia fanau en kol na ni selam bi thiam tak takin an sia ka an sia thiam ani chu tiang khatiang chu pek dan thling in en kol dan thom no hak chung chang thling in an sia chin ma sila khang zong zong kha ziak sila chiar sila ring in pom ma sila an nu pa an in mangai lawa an in rui ui re sana an in phatsan fa u chuan fa chan nei theidon lawa ni ti te kha pathian thlera wa changin ka donga a ka buai pui na se me ma kan nu parama te kan thla na chu tiang chan sang ni le som panga som paruk som pasari som pria som pa ko chau khanin kan chung kwa hian keima in theito pin rong ka bol china chu tiang chan ka pasal sipai ani boxia kan om hau lawa ani mundang tanga a postinga keima hoin ka fa te kalau en kol china pathian hen kaushan chung chang te min hmu tira he lei kaushan kan ti pol rama te hian kei chu ka om lawa ka ming ka ziak lawa henga wang tian bai na ka tong na se em em a chu tianga israel fatak kan ni ka sia ta ka puan te po chuan ka lei chin u nau ti nge nge po in min oi lawa voi ni thleng mai hian in oi lo le ring hlel hi an tam em em a mai ro chu pathian ina kan chunga thilo lo soi te mak tak mai israel kan ni na teng te kha aron thleng dik ze la ka thil soi reng reng fa pa ka nei don ka ti te kha nau ka la pai box si lawa min tu man min oi lawa in la zol nei te min ti ni a mai ro chu pathian ina thu min sia tir ka puang
ลาไทยกันอีสีเราฟังอินกับวางหุ่นแต่ก็อกุมเลียจวนฟ้าปาดอมแต่ไม่กันในตาสุดยังจวนอินปัจจัยนี่นารำเชียนตูร์ก็เชียดฟังก็มังอันเอ็มเอ็มไล่จวนเองจินเงี่ยเหตุที่ลีก็ตียงเลติก็ซนก็ซนอับไบบุลติกะดับปะที่จะช่างช่างกันไงตัวน่าจวนพาสตอร์ชอนเลียขบุเสียกากันช่วยขัดวานอุลกเทนกายังจะอุติถูฮีเลลปันไก่มาอารอนเป็นเอ็มเอ็มจู่ช่วยขัดกันวนนะจู่อิสราเอลนะอันนี้ดีอินกระดงอันนี้ไม่รอจู่ไว้นี้ทั้งอินโอยตัวไอ้โอยเหล่าตัวอันต่ำโซกันนี่ให้ฮีอัมมักกติอัชอมโปกติมิเจ้าเทงกติเงกันลูลุลเอ็มเอ็มไม่เลยอิสราเอลนะติเองาเงกันหูสิตกันโอยเหล่าเลกติอาก็อินไงตัวชินไม่รอจู่จุดเตียงกติไล่ตักจวนอันเดมอมเหล่าวันนี้ที่ไก่มาทั้งเลชินอาชันจู่เองกติเงกติจวนไก่มาเงปอยอิสราเอลนะทุกลุงโอยเหล่าชินกันนี่อ่ะ seven day adventists เกาชนะอมกันนี่อ่ะจู่ฟังจวนกันพาสดอร์ติเลกันเฮาตูเตนามินซิร์ติดานเลกันทุชยาดานาปออิสราเอลกันนิลาวตีซาอิสราเอลกันนิลาวรินนาฟางะคงไอนาชันดัมเซนเตลคริสเตียนฮิกันอินซิร์ติดานอันนี้ตีนลาวเชียงะจู่ฟังจวนไก่ปนกับปมไงเลวันนี้อะไม่รอจู่กะทินลุงอะคอมพิวเตอร์มากะแกกะฉุดไล่คันปะเทียนเทราวเทียงนิมนาโทไก่มาลาวเชียงะอิสราเอลนะกะเชียงตักเมนกะดงชีกะดงกะซีอะจู่จู่ผัดรัวลาวินอัฟยานาตูระดานลัลปันอิสราเอลฟะตักกันนิชินเชียนันฟะปามินเปียวอยนี่ฮันโพลนี่อาซิรตัวคุมเรียดทิ้งเวจีบตัวนี้สุดยังดินมุนาจวนกันหันดิ้งสวะสุดยังจวนเลลปันมิงเชียตีระช่วยขัดวานุและก็เทียนกายังเจวตีนะสู้อิสราเอลกัลกงสุกหันคลางอาวะโอ้ยตู้อันตำสีละวะสังนี่เรศอมปักว่ามิเจ้ารามากันร่นสวะสุดตาจวนนินดูดคลางขามากันกัลไลขี้อันก็ทิ้งลุงอาเลลป้าปะเทียนเฮียนินไซโชนหล่นเต้าฮีนิเฮเมียอังก็ตีระนี่เอตีถูกขะกระดงอ่ะสุมีกระดนเตเพย์จวนตู้มากระชิลละวะกันป้าเจ้ากระชิลไลกันดูป่าเฮียนตัวน่าพูอามาเนียนเจ้ากันรุนกันละนิมินาเตปโอคิตาไซรังอ่ะแพลตฟอร์มมันบัวเซนมุนาคันกันดูป่าอินกันกันละจอยอมตัวพ่อกันในเราตัวมาเฮียงเชียนชามินหันสปอร์ตตัวพ่อกันในเรามาเซกันรินชันปะเทียนที่อนุงานีตีกันเชียอ่ะกันดูป่าเฮียนกันเชจียงเอ๊ะแม่มากันช่วงกว่ากันอินช่วงอ่ะเฮียนไว้ตั้งแต่ปะเทียนเราปุ๋ยนะปะเทียนที่ตีไทยไทยเราเซงอ่ะจู่เจ้าฟ้าเตปโอเฮียนนั้นเราเชียตาเฮ้เจ้ารำงี้เป็นอะไรทิ้งโดนนี่ตีก็เชียตาฟังเฮียนไว้เสร็จตะกินตูนหัวนาโพยันกระรนดิ้งอ่ะสุดยังจวนผู้ใจโฉนอ่ะโพจู่อามาก็ชิลดูมีอะไรว่าชิลมีอะไรวินอันอินะกันว่าทรงสวากะคอยไล่เงี้ยผู้ใจโฉนอ่ะแต่อินกันเตียกันว่าทรงสวากะอันเราเฟลขบไม่ยาอันอินช่วงอ่ะกันตีเตียอะไรขับผู้ใจเตปโอมินเลยเตียระอามาเอรอดสุดที่เร่งกันเบงกันเชียติเลลปนามินเชียติร์เงี้ยนี่กันเชียติโพฮีดิกลาวอมไทยนี่ตีอาฟิมคุ้นตะกันไงตัวจุงินเองมาสวยลาวินสังนี่เลยส้มปักว้าสังนี่ส้มหินนี่ขัดหินนี่มีทุ่มันนี่จุดตุนกลุ่มเคียงไม่คานกันโง่ยาอาไม่รอดจุ่มักตักไม่ยินหมานี่อาคานก็ทิ้งลุงอาสวยชัวดูนักกันในเล็ดไม่ยาอามาปุ้ยใจชวนนะจุกับว่าชิลตาปะใจบ้านอาคานสังนี่ส้มปักว้าเดี๋ยวกูมากันเล่าเลียนคานขมิมาคานเนื้อเมียอ่างาเลลปนัดติรถูจะกระเชียสินกติตาขตาคานันนี่คานับเบงเล่าเวรเอเมียมาเตียงสวนอันมานี่จะเนรเจ้ารำธาราติคานมินหันโกมาปิเลรำดิ่งเหติเบียงเบียกนาอันตีมีขตียงคานอันหันติสวากะสุดเตียงอาจารย์มินันเล่าเอ็นตั้มตักไม่นันเล่าเอ็นะอันมักตักไม่กระเชียนดูคานมังกับมุมังกระชิลดูเล็ดไม่เจอรอนเตียมินหันชิลตะเจกติอาปุ้ยใจชวนติป้าฟ้าฮีบ้านเลี้ยลำจะวันไหนตีข้ามินรอนชิลันีฟิมฟูทูลามินรอนตีน้ำหมาโจกันนี่อ่ะไม่รอจุกทินลุงอาคันข้าขัดทูอรอนลังเลแต่ไม่เสียนี่เฮมิอาเซียค่ะนี่เฮมิอาติข้าเนี่ยเยรูซาเล็มตุ้งดินตัวอันกัลคันอันกุดเลี้ยลำคันเชียมเชยันเกนง่ายอ่ะอาจารย์สุดาวตูที่อันไหนเมลมาอันไหนเวียวางคันอันกุดเลี้ยลำจะวินเยรูซาเล็มกุลคันเชียมชาอันนี้ตีข้าไว้เนี่ยคันจุกข้ากันไงตัวคันอันมักกะติลุตุกไว้เนี่ยเฮียนฟิอันนั่นสุอาลาวดิกตาป้าหน้าปะเทียนอินปุ้ยใจส่วนนี่เฮมิอาอ่างกะติระตีข้าอาลาวดิกันนี่ฮิโมเลตีนัดทิ้งลุงข้ากันไงตาไงมาคันฟินฟิอันนั่นข้าเงียตีนกษีอามารุตุกว่าชิลเมียจวงละวะปุ้ยใจส่วนนั่นปุ้ยตุกว่าชิลนนเลโตจวงเมียเราสุดยังหัวหน้าปุ้ยจวนสุดยังจวนนินอีปะเทียนนี่นั่นมิ้นช่วยดันมักลุตุกจบเลียจิลินตูนั่นอินทันตูจงจ้างอ่ะเฮียนโนมินัยส่วนไฟละหุ่นเจ็บตัวนี่ตีข้านินอัฟิเดวิดเวลอันหันเสียมจันโดนข้านินอันนู้จงใจนาคันมาเนียอินก้มค่ะเล่รำดิ่งเหติข้าผสมละอะไรนั่นมีอะไรฟังอตีทูค่ะมีรอนโฟนมีรอนโซมันนี่จู่สุดท้ายส่วนเกย์มาปุ่ยอินอันมักลุตุกะกระถิ่นลุงอาคันทุตั้มตะกะเหลาลู่ตะมีฟิงเล่เริ่มเชียร์เต้นันได้เสียงเหล่ากันกว่าเล่ปัญหาตาตีทูอังเตมารินละลีสัวอันไหนโดนค่ะนินอ่า
อีทวงเซลินกับจงอาเราเชียงรอเสียอดีนางกี้อาคารหวยเส้นตะกินไก่โป้ส่วนนินโอเล่กับเราติดตาเฮติอ่างอินสันนัดูร์เบาระก็อินกันดีเดตหันดิ้งตูร์ยันทิลตั้มตักง่ายด้วยนะอาหาวตักด่านตูร์โป้ข้าก็ไงตัวโลกเราเรียงเรียงไม่ยังก็อาร์คทิมได้ตักไม่เอาไม่เวนี่มิชิงละมาจังส่วนอาทักเอมาช่วงเต้นนั้นหันเชียดเพย์ส่วนนินอันทีริมขบไม่ยังอีอามีมวลเผาดอนสุตีคดีอันรอนเตียอันไม่รอจุสังนี่เลยส่วนประกอบกับกลุ่มชาวจงส่งจังปฏิญาณเนี่ยนักเล่าดีลชินแล้วป้าไอเราปุยปวนชวนนัดตัวนี่ชวนไก่ฮิตมวลเผาไทยเลยเชไทยกันนี่อีดูพจน์มินติมวลเผาโรตีก็เล่าจงใจนะคะวันนี้อัตกินเล่าเที่ยงนี่ฮิตกันไงตัวนี้ทิ้งจุ่มีไม่เปียละมาชวนสุดยังปฏิญาณถูกหันสานนาชวนสุริขัดวันแล้วก็เทียนกายังสุติอิสราเอลนัดทุกลุงก็โดนสีค่ะตัวมันนั่นโอ้ยเล่าตากาชวนโอ้ทิมทวนนี่ฮิเล่าเที่ยงไงตัวนั่นนี่ทิมเตลลาวินรัมเปียนติรดันชามก็ไงตัวไม่บุเลจงินก็จงนี่เนวีคดเสดูร์ค่ะเชมาเสปอยตีเหล่านั้นทิ้งลุงเนียนคันแล้วป้าปฐยานเชมโดนันนี่อันที่โดนันนี่อากางรัลโดนันนี่อดีตพ่อค่ะสวยดูเหล่าอินเตอร์ซิสละมาเตอากาลสันอังไม่คันนินเฮเจ้ารำเตปอยจังส่วนกับวัยเชตักตักเสปอยตีเหล่านั้นเตพ่อคันในฟ้าชินันนี่อันไม่รอจุดจุดยังการาส่วนนี้ส่วนเตพ่อเหล่าไทยเหล่านี้ฟักกันนี่เนวีคว้าคันเชตเหล่านี้ขัดยังคันปฐยานไงดำนั้นอันจังอ่ะจุดยังบอกส่วนนี้ไก่พ่อเฮียนไทยโตพี่อันเฮเจ้ารำตานเฮียนหันเอาเวอละสวยขัดเฮียนฟัดนี่ละจุดที่สเรียนนายฮันนี่ลุงรัวลีละโอลซัมตะกินกันรัมฮีอินดิเพนเดนต์อัมพุดอนันยี่ที่เที่ยงจังตะกินปฏิอันเฮนจังอินเชียตีรินคอมชีนะที่ชวนโอ้ยข้างเนลตักไม่ฮันก็ไงตัวมิซาวรามาสังนิสอมปักว่ากันรอนสาวชวนินเอ็งตินเงเฮกับทุกลุงกับซอมปุยไทยอิสราเอลนะทุกลุงวันตุเที่ยงเชียตเที่ยงตีฮันก็ไทยโตกินกับไหวปุยะเจ้านำคอมปุยปีเลนิงเลียนนี่ที่คอมปุยอาเตวานปาโฮลันบัวเสียช่างเสียจุ้งจุ้งอินดาวปมจุ้งเต้นกับฟักละอันทุเลหเราอาเมนชีนะอันไม่รอจุกไอ้มาปฏิญาณทุเลาเทียงช่วยขัดวานุและก็เทียนกายอย่างเจ้าตีอาอิสราเอลนั้นทุกลุงค่ะสวยตักอโลละวะเอ็งตินตินามันมีเจ้าหน้าจังเต็นขัดยังขันถูกข้าอโกยชีนะวางขันไก่จุกไออินกิลตัวยาอินามานีอินกระจงใจยาก็จับเละชีนะพอลชันปฏิญาณมีนี่อากาศเตะอิสราเอลนั้นทุกลุงวานตูนี่อากาศอาเปียงไม่เตโปกระดับกว่าแล้วก็เอ็นกว่าชีนันี่อันไม่รอจุปฏิญาณนี่มังละมาจังเต็นทิลดังจังเตปุยมิรอนเชียติร์ชีนะก็คงอันนี้เราเซล่ะแต่ส่วนไก่มาไก่อินกิลตัวยาไก่อินไก่อินฮุกดกเลชีนะวันนี้เอโรส่วนเหตุการณ์ที่ยังหุ่นฮีกับเราเที่ยงแต่เดิมไม่ยาจุดแต่ส่วนนี้กันรำโจรในเต้นอันเราสวยทิลปุยหมอหรือตุกสายคู่มาปุยหุ่นทุ่มปัทุมาดงดอนเจ้ารำเฮียนินหุ่นทิมถั่วขันได้เลยหุ่นทิมถั่วนี่ได้เลยเจ้ารำขวารเลยใจอ่อนอติค่ะอดอแต่นี่ละวันนี้ที่หินังนี่ปนอ่างไห้ขัดตูเตปนอินเชียงเจ้าฟ้าเตจงส่งส่วนอิวตูปาเตอันดาตัวเลขับพูเตนั้นว่าอินเหล่าง่ายทางอาชิลโลกน่าทรงทรงโซนได้อินทิลเหล่าเคร่งตัวระสวยขาเคร่งกิมเวกตัวทิมทวนนี่เจ้าเหล่าเคร่งละวันนี้ซูมีตัวระตานาจวนโซนในจวนที่ฮีอันเหล่าตีอ่ะกันฟ้าในนี่นี่จู่จู่เลลป้าอินหัดตักตู่เจ้าวินรำมันลู่ตั้งอาทิตย์นี่จู่จู่ตาจวนเลลป้าปะเทียนจวนมีเจ้าฟ้าที่มุ่นทุ่มเชนมุ่นที่กันเบาระละพันนี่จู่จู่จู่หันไงตัวเตี้ยวไว้นี่อ่ะที่พ่อให้ฮามาสเลออิสราเอลอินดาวน์นั่นที่พ่อให้อธมทั้งกันเหล่าเชียอ่ะกันมิดินกันมูลวันนี่มารอจู่ไอ้อินเทอร์เน็ตจะงินโซเชียลมีเดียจะงินตัวเตี้ยเตี้ยกันหันหูริ้งก็ปนทิ้นลุงก็คอยตักจะตรีรู้อนาอันนี้แล้วป้าปะเทียนเฮียนมีเตี้ยกันตัวอะไรมาที่เราอ่ะไม่รอจู่ตัวเราไทยเราดินหุน่ะไก่นี่มีปุ๋ยเตี้ยนกันซื้อเราชิ้นฟางอินกันตัวฟ้าชินอันนี้จู่ฟางจวนไว้เนี่ยพ่อเฮียนเฮียฟิอันนี้จู่ไก่มาเวกจวนกันสวยเลี้ยงอ่ะมานี่จันจินที่พ่อให้สวยอ่ะอ่ะไอ้จ้างอมชินปะเทียนเราปุ๋ยนะตัวรันยี่จวนมีชิงมีชินหน้ามีเฟลเหล่ามีฟัมกิมเหล่าทินเชสีจงดูเวบกสีเหล่าในบกสีเหล่ากันนี่อ่ะวางยานินไก่มาให้ทิ้งเหล่าตีอินตีงอยงอยในกันในชีนะให้มีลาประคัดเลปาใจอ่อนขบุยจวนคงไอ้มีเตลตีจวนขบเวลินมินหุสิตมาเสียมิงเจ้ากับช่วงอังตีลาที่จับเหล่าเฮียนก็สะเทยชินเหล่าก็หันไงตัวชินโอ้เจ้าระมาเฮียนเชียนจุรนเคียงตักเสละเจนราเลียนเตปอจุรนเคียงตาเสละเลปาเฮียนเจ้าฟ้าเต็มหุ่นทุ่มเชนหุ่นหนีกันเถียพละช่วงซิงอ่ะจวนไก่ฮิกเตลเวอมเสียกติชีนันยิ่งจู่มารอจู่กับปัสสาวะอัฟเฟลกติอามิชิงตักเป็นฝักเหล่าไทยกันนี่ละวะอามาเชตุทรงปนันฝักตู้มาสวยเชตุกัลเชลละวันนี้อันนี้เอโรฮิตอากายกับริงชีนันหนูปาติตะกะกติถูเตจเวอากาหันไงตัวชีนะไก่อีกติเสียงอันนี้อากายเสียงอันหนูปุยดังเตนยังอันติเตกันไงตัวเฮียนกัลลุงฮิตเสียบุลาติโปกสวยชินอาปาไก่ทรงเจ้ารำทาร์ปอยเหล่าเชียงดอนสิละกายเวดอนสีเหล่านางจู่อีกายเวด
ดนสีอ่ะกติฟาวชินันนี่มารอสุอันนี้ส่วนเอ๊ะใครลุงไงมาจะเจ๊ใครก็ใครส่วนนังมาปุ๋ยกายเอ็มเอ็มังตีนมินเหมชินะมาเสียก็ปัสสาวะมินเหมนะปุ๊กค่ะกตันส่วนเองมาแล้ววันนี้ก็ท้าพังเริงก็ลุงไงเริงก็มังอังเริงอันนี้จู่ปัทยันทูเลลปาโอชิฟาวโตชินไม่ละสุดยังอาการส่วนมาเสียตุนหุนอาเฮียนินปุ๊ยไซส่วนแต่กัลทั้งเลลปาเสียลอยอินเตลคอมแต่กัลทั้งเฮอินเอยังไงอินคันดิเดตตัวละวัยเซนต์ก็ร้อนปั่นนักก็ร้อนดินเวงอำนาจยันก็ถิ่นลุงอาเฟียเอ็มเอ็มินเลลปาตักตักอินงานนั่นถูกจุกไอมาฮยันอากงจู่ตักอินกะเหลาได้ตานี่ที่เลลปันมินหันเชียติร์คันเราปุ๋ยก็ติลุตุกะกะโลมาไว้เนี่ยจวนเองพ่อเจ้ารำยันเหลาเหลามัดชนดวนสิละเจ้ารำยันเองพ่อฮิเหลาตรงดวนสิละก็ข้าพันมวงเตลุลเอ็มเองมาฮิกะเหลาโตเหลากะเตียลิมตักไม่ไว้เนี่ยยันก็จานพ่อนิโรเซซุ่มเล่ป้ายจานง่ายกันเป็ดรุ่นเหลามันเวนัตเต้กันคนเองมันกันนาเวล่ะเล่กันซุ่มดิโพซิตเจียงสางาอังเทปโอค่ะเราจานโดนไม่ละปุยตีนะเร่งเร่งกันในละว่ากะโลมะเลลป้าวางกะจานนั่นเล่กะจดหน้ากะง่ายนี่สุดยังปกจานเกยมาอันนี้เนี่ยตะการจะหันซวยละตัวหน้าฮิ้นดัมปะเบียละดิ่งตัวรามินรอนส้มอันนี้อ่ะอีผู้ชายชวนนักการให้ดัมปะเบียละฮิ้นดิ่งตัวรานอมละว่าอธิยาคตะการโอกะเราตีนี่ดัมปะเบียละดิ่งตัวจานทหารอินทีอาฟินฮิ้นดัมป้าเล่มามิดากะดิ่งกบะกันสวยเลยสวยยังอ่ะอาจารย์จู่ๆพอจะทิลหมักเดียวไม่เนี่ยขัดยากับฟักกันไล่ขันเอฟดิวิดอิสยามังอุติยากับฟักกันโดนไล่ขันกับกันกงอ่ะมอเตอร์กับขันไล่ขันก็ถิ่นลุงอ่ะแล้วป้าถูกเหี้ยเราเชื่อกันอยู่จู่ดัมปะเบียละมีเจ้าส่วนฟันนิลโลเตลุลเอมปาร์ตี้เดรินชันละวะโคเวลทิลรินชันละวะปัทยานอินหาตักตักไทยนัทูร์บอมขันหุ่นสักโดนบีกันอีอ่ะทีขันดัมปะเบียละมีที่ขันนิลโลก็ติงอวยไม่ไม่เนี่ยจู้สุดท้ายจานินมามิดตาขันกันฟักกันโดนเท้าเสียมามิดเบียลมีปุ๋ยติดตานโปขานินเลลป้าตักตะกินงานนัดตัวบอมหุ่นขากระจักตะลัดไปเนี่ยจู้ที่จานกระถิ่นลุงฮีอากระมิดตุยที่อัดแรงไม่ยอมโลมหน้าฟังกระมิดตุยข้ามักกระตีอ่ะตาจานหัวเส้นตะกินปะใจกี้อ่ะจานปะใจมามิดตาดิ่งทุรันอมเอ็มกระตีอ่ะอมเหลาอ่ะที่อ่ะอันนี้จานินมามิดตาปกกระดิ่งโดนเนี่ยกระตีอันนี้จู้ฮาเลลูยาอาเมนกระตีอ่ะเราไปที่ตุกก็สวยงามแล้ววันยิงปุยอ่ะฟันเราปุยเวโอ้กับฟันลมเอ็มไว้เนี่ยฮันสีสมลีหูเฮาฟิกันดูอามารอจู้สีสมลีตักเงียบปกันเฮาไทยสีเราอามีสวมปริยัติเวียเจ้าขกันเนี่ยส่วนอาหารสวยเลยตะชีนี่ละอันมานี่โพลฮีอีสร้างนี่สวมปกุกมาว่าเชได้ไหมละกับว่าปอชุนซมมีอะไรว่าเอ็งตินเงี้ยอันกัลพุงออกมาเอ็งตินเงี้ยอันตีปกุกเชลวันนี้จู้อามารอจู้ขัดยังก็ไงไม่กันเราโอเคไทยตากะดัมปะเบียลดิ่งตัวระคานินเปียคานสุดตาเพรสกระปะคานินอติงเฮนะคานินไงถูแต่กันว่าสวยเวนี่กันสวยเจ้ากันโหขาดอินาคานินเลขาค่ะอินมิงไซน์จะกังไงเฮติไลอะเลลปาเสียหลอดตัวระอินเปียที่ขจวนเฮอีเลขาฮีอินไซน์เวกตัวระนี่ตีคานมินหันเปียกันหันเสียค่ะอามักฮีกติจีนะอาเซียกประคัตเต้ไม่พอค่ะอาสบายไม่คันก็อาเมนไทยเวกันนี่จู้จู้งานทุเสียคลังปุยจู้ให้กับเราโกลโตเราตาจุกเล่หมวมรุยไทยทิลรำช่วยตัวนี่โดนจ้าอติตัวระนี่เราตีเต้ตินเกาชนะดูสักบีกันในตัวระนี่เราปาร์ตี้อันนี้นะประคัตมาในตัวระนี่เราหันเตียงจีเต้ปัทยานเนน่าอินโพลมีปัทยานเนน่าอินเลี้ยงดูนชินอันนี้ตัวระนี่เตียงจีเต้ค่ะอันนี้อ่ะฉลองเมย์มาตินเอเมเลียแห่งกับเราทิ้งอันนี้จ้าหันตีเต้ค่ะโอมาอ่ะกันโลฮี 5% บริไทยเลยดัมเราติดตามกันเปียงอ่ะเอเมเลฟันรนกันเตี้ยไก่มานี่ฟัววังเลยกันซุ่งติดตามเปลวินอ่ะรำกันเบียลซุ่งอ่ะมาส่วนอมไทยตัวตานปุยโมตะกะปัทยานร้อนจุงเสียลิงกับมังอังตีเต้ค่ะทุชตักตะขาเราอินเสียกันอีกันเชียร์ค่ะกะโลมเอ๊ะมักจะเราเฮียนี่อาเมนขบไม่อะเอ๊ะใครกับว่าหันโลมเอ๊ะใครฮินเอาปันเตี้ยตัวจังอาปุยซาโลในจากลุตุกไม่กันนี่อะเอ็มเลียกะเราทิ้งกันนี่จวนโลกันเนี่ยนี่จวนจูริงก็บอกจุกะโลบ้าเองอ่างเงี้ยกะละกะลากดวงเลตีขันกะถิ่นลุงอาคันโลมเอ๊ะเมียนกับปมกับอาเมนเฟลที่กันนี่ข้างเตข้านี่อะสุดยังจวนไว้เนี่ยเฮียนไวเซนตะกินปัทยานรินชันอินไก่นี่จุกันเหล่ากะละกัมเปย์นัทูระตันซุ่มเจงขัดมาปุ๊กันเซียงเวทียงละวะดินมีแค่งาปุ๊กห้องไอตะกินกบฏลุตักอินวอดลุตักขมินเล่าเปรูมินวอดจะอุตเปาะขากันติไทยเวละวะนี่อามารอจุปัทยานกันริงะปัทยานนี่รินงามทักปัทยานอันนี้ตักเซตาให้ตัวนายเฮียนนี่อินซิงาปัทยานฮีรินงามทักอันนี้เสียฮีสวยลันน่านากันไก่มานี่ทนทุตัวเตะกันซุ่มกว่ากันสวยลังงากันป้าปุ๊กฮีสิไปนารันเวไม่อินเคลฟุตบอลละระนี่สิไปป้าไงนี่อามารอจุอาชันที่ข้านินเองไงคอมมานโดเจนิงตูร์ข้านันกัลโดนักตาข้านมาเตกักกัลเวโดนัมอนเลียนสวยสุบสุบปาเตียแต่ห้ามีร่อนร่อนข้าไก่ฮีจงดูเลจงไทยเวมีกันนี้ฟังเงินซุ่มที่แกงอ่ะกัลเอาสวยงามสูงสูงอ่ะอาเวนั้นจุคอมมานโดเจนิงโดนัสินกติหำห้ามาแต่ห้าซุ่มที่ข้ามินหนุ่ยจัดนัสเลตุกะกันอู่น่าวป้าสิไปอมเวเท่าคอมมานโดแล้วนี่โตข้านฮาร์สัตยาเชจียงสีอ่ะไปหลักโลวิโอ
Janin eng lao chu ta chuanin min oi lo lu tuk le an nui za ta ka tianga ve na te chu thau thau nen a thling om lo em en ti khang ka thin lunga na te em em lal pa ne na ka chong chai ta chu ta chan pathian in thil ka thin lunga thu ron so ya I rin chuan pathian ro pui zia I mula wang em ni ti le mishing ti ro lo hilal pa na ti thai ti thu kha ron thlenga kwaisen takin a pa kal ro ka tia akal ta a toi zo kin kan so yanga commando india sipai chami te na a khatia anga I an training kha chu thlaruk chung hian nge nge in thlaruk chung angai ta lukhum sen sena lukhum sen khuma certificate dong tur khan ma se pathian ya thil ti thai zia a ron lan tira maktak main thathum chungin a training zawa a chan po khutilai akra muna khanin football tournament alo om dona chuta chuan football khel thiaman om lawa coach turatan an la dua khatiang khan engkim pathian in alo planning ani chuwang chuan pathian hi rin hel rual ani lawa ai kupta rama ta ban chak tak a shwai chuak tu israel ti pathian kha voini a po apa ngai ring ani ti kha ka soi dua tin independent chu enga tinge hengte soi dura tamania nakina midit ngat a kha ka soi mei do nia